받아서 집에 가고. 아이고 머리 아파. 오빠가 얼른 들어가 봐야 돼서 질문 타임에 말씀드리고 얼른 나왔어요. 아주 잘 보내는 느낌이야. 다행이야. 오늘은 세상이 어린이집 적응하러 30분 가서 이따가 올 것 같아요. 생각보다 빠르게 진행되는 중. 그리고 오늘이 금요일인데 월요일에 다음 주 월요일에도 또 한 번 오라 그랬어요. 이거 봐봐. 똑같은 색을 찾아주세요. 초록 풍선. 빨강 풍선. 파랑 풍선. 노랑 풍선. 우린 풍선이에요. 이것도 똑같네. 똑딱이네. 똑딱. 어린이집 2일차. 태양아, 옆으로 나와. 차 온다. 차 또 온다. 10시 반까지 가야 돼. 가자. 앞에 보고. 올라가. 어디? 가자. 많이 올라왔어? 내려가면 안 돼. 어린이집에서 선생님 기다려. 얼른 가야 돼. 응. 뛰어. 저번에 갔을 때 너무 따뜻하게 입고 갔더니 너무 더워가지고 오늘은 좀 얇게 입혔어요. 적더비. 알고 보면 커플. 위험. 천천히 대성. 가보겠습니다. 엄마, 어디가 와봐? 응, 무섭지. 아래로 내려가면. 슉 내려가면 안 돼. 응. 천천히 돌아서 가야지. 응. 안에서 찍고 싶은데 다른 아가들도 있어서 찍을 수가 없어요. 그냥 노는 거라서. 우선 갈게요. 바이바이. 바이바이. 또 보자. 귀여워. 세상에 오늘이 첫 혼자 둥근 날. 1시간만 놀다 오는데. 아침에 지게차. 아침에 빨리빨리 안 움직여가지고. 오케이. 가세요 언니. 이제 선생님 기다려요. 저는 살짝 싸움을 했는데 미안하네 좀.
처음 보는 날인데. 그래도 지금 기분 좋아서 다행이에요. 지금 얼마 안 남았어. 빨리 가야 돼. 응? 엄마 이거 이거? 아, 엉망이네. 야, 힘들지? 힘들지? 걸어가. 엄마 뛰어가. 진짜? 제이 가방. 이엔도 이렇게 썼어요. 양아, 가서 시 마려우면 선생님한테 선생님 시 마려워요 하고 말해야 돼. 알겠지? 웃겨. 자기가 맨다고 갑자기 매달려. 아, 웃겨. 달려. 형아, 화이팅! 저희 선생님이랑 재밌게 놀고, 친구들이랑 재밌게 놀고. 알겠지? 응, 들어가세요. 엄마 빠이빠이 한다. 엄마 빠이빠이야. 엄마 이따 테레 1시간 놀다 오면 엄마 테레 데리러 올게. 선생님이랑 들어갔다 오는 거 알겠지? 엄마. 응. 야, 이거 빼. 빨리 빼. 응, 재밌게 놀다 와. 응. 엄마 너 이거. 응. 엄마 빠이빠이 할게. 응. 응, 나 올라가자. 안녕하세요. 화이팅! 엄마 오케이? 세상을 보냈어요. 안 오는데? 너무 씩씩한데? 민망할 정도로? 다행이고 너무 고맙네요. 짠. 이거 바닐라 라떼 맞나? 남았는데 가야 돼. 너무 빨리 온 것 같네. 엄마가 간다. 마음이 급했나? 왜 이렇게 빨리 왔지? 다른 애기는 많이 울었나봐. 갑자기 데리러 오니까 눈물 날 것 같아. 2분 지나면 데리러 가야지. 한번 가볼까요? 안 와. 나왔다. 귀여워. 떨려. 잘 놀았어? 네. 아, 이뻐. 어떡해? 대박. 너무 이쁘다. 와, 어떡해. 어른 된 것 같아. 어떡해, 우리 애기? 더 놀고 싶지, 너? 네? 더 놀고 오고 싶어? 네. 진짜? 뭐야, 그건? 오! 가방도 냈어! 아, 멋있어. 혜성아, 너무 멋지다, 너. 어떡해? 친구들도 많이 만났어? 같이 가, 위험해. 혜성아, 너 진짜 멋지다. 그거 자랑해줘. 그거 뭐야, 목에? 이거? 응.
이거 안에 거 이거. 아, 안에 사탕이야? 응. 아, 진짜? 선생님이 주셨어? 응. 진짜? 장난감도 갖고 놀았어? 응. 까까도 얌얌했어? 네. 진짜? 아, 웃겨. 이야, 선생님한테 인사법도 배웠어? 선생님한테 인사하는 것도 배웠어? 네. 사랑해요 하는 것도 배웠어? 응. 진짜? 야, 더웠어? 응. 진짜? 엄마 옷 더 얇게 입어야겠네. 둘. 진짜 애가 더 활기차져서 그렇지? 짜잔! 세상에 어린이집 갔다 오자마자 담임선생님이 확진이 돼가지고 지금 집에서 자가긴 진단했는데 어디로 가는 건데? 여기야? 뭐야? 여기가 드라이브 스루야? 잘못 왔나봐. 여기 봐봐. 응.
그래, 엄마 파란다, 대영아, 거기까지. 여기는 없어, 이게. 어우. 나나나나나. 나비야 나비야 이리 날아오너라 호랑나비 흰나비 춤을 추며 오너라. 대성이가 몸이 안 좋아서 그런지 되게 늦게 일어났어요. 12시 좀 전에 일어났고 밥을 먹이려는데 목이 너무 아프다고 목이 많이 아픈가 봐요. 계속 아내가 아프다고 얘기해. 안 됐어. 내가 먹을래? 엄마가 먹여줘. 나 생각 좀 해봐. 먹어야 돼. 아까 아프다 그랬잖아, 대성이가. 먹어야 여기 안 아파지는 거야. 뚜껑을 왜 닫아? 그렇게 닫는 거 아니잖아. 그렇게 닫는 거 아니야. 아니야? 봐봐, 다쳤어? 열리지? 이거 아니야? 아니거든? 이거 아니야? 아니야. 여기 꼭 누르는 거야. 이거 어때? 어. 이거 입어. 이거 해봐. 열 나나 안 나나? 봐봐. 이거 해보래. 이거 입어. 이거 입어. 열 나나 안 나나? 알겠어. 열 안 나도 먹는 거야? 응. 너 열 안 나도 먹는다 했다? 응. 저체온인데 저체온? 오늘 며칠이야? 오늘이 8일, 3일, 6일, 안 가? 6, 7, 8, 한 3일 정도 됐는데 지금? 안 가? 열은 안 가, 엄마? 이 정도. 안 가? 응, 일로 와. 약 먹어야 돼. 아니. 약 먹으래, 이게. 아니야. 너 아까 열 안 나도 먹는다 그랬잖아. 아니야, 이거. 일로 와, 옷 입고. 아니야. 아까 열 안 나도 먹을 거예요 했잖아. 아니야. 어떡해. 그치만 되게 먹기 싫어도 오늘 먹어야 돼. 아니야. 거짓말했어. 엄마 거짓말했어. 엄마 거짓말했어? 얼마 넣지도 않았어. 거짓말했어. 미안해. 근데 먹어야 되니까 그랬지. 거짓말했어? 그래도 먹어야 돼. 좀 먹자. 먹어보자. 엄마 얼굴 들어. 엄마. 세상이가. 세상이가. 냠냠할 거야? 그럼. 좀. 너무 맛이 없어? 아니 안 아프게 하려면 먹어야 되는데. 이게 목 아파서 잘 안 먹으려고 한다니까 엄마가
보내주셨어요. 새벽 배송으로. 오, 대박 포크 조심. 복숭아랑 요플레랑 보내주셔가지고 처음으로 먹이고 있습니다.